އަނެއްކާވެސް ކުރިއަށް ހުރި މައުލޫމާތަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެން ކުރިއަށް ތިބޭފުޅުންނާ ހަމަޔަށް ދެން ގެނެސްދޭނީ މޯލްޑިވިއަން އެންޓަޓެއިންމަންޓް ކޮމްޕެނީގެ ފަރާތުން މި ކުރިއަށް ގެންދާ ކުރު ފިލްމް އީދްގެ ނަމުގަ ކުރިއަށް ގެންދާ މި ރަށްރަށުގަ ކުރިއަށް މި ގެންދަނީ މި ފިލްމް އެޅުމުގެ ސްކްރީންގަ، ފިލްމް އެޅުމުގެ ކަންތައްތަކެއް. ދެން އެހެންވީމަ މި ކަމާ ބެހޭ ގޮތުން އަޅުގަނޑުމެންނާއެކީގަ އިތުރު މައުލޫމާތު ދިނުމަށްޓަކާ ސްޓޫޑިއޯއިން ވަޑައި މިނެވީ މޯލްޑިވިއަން އެންޓަޓެއިންމަންޓް ކޮމްޕެނީގެ ޑިރެކްޓަރެއް އެއީ މުޙައްމަދު ރަޝީދު، މަޝްހޫރު ނަމުން ނަމަ ދޮން އަންނާރޭ. ޕްރޮގްރާމަށް ވަރަށް ހޫނު މަރުޙަބާ އިނގޭތަ؟ އައްސަލާމު ޢަލައިކުމް. ވިދާޅުވެދެއްވިދާނެތޯ މިހާރު ކުރު ފިލްމް އީދު އަޅުގަނޑުމެންގެ ތެރޭ ހަމަ ވަރަށް މި ވާހަކަ ދެކެވެމުން ވެސް އެބަދޭ މި ކުރު ފިލްމް އީދެއް އެބަ އުޅެޔޭ މި ބޭފުޅުން އަޅުވަން. މި ކިހިނެއް ވެގެން ކުރިއަށް ދާ ކަމެއްކަން ވެސް ބޭނުން ވާނެ ދެއްތޯ ބަލާލަން ބޭފުޅުން. އަސްލު ކޮން މަގްސަދެއްގަ ކުރިއަށް ގެންދާ ކަމެއްތޯ މީ؟ އަޅުގަނޑުމެން އަނެއް ކޮމްޕެނީއަށް މިހާރު އަނެއް އޮލިމްޕަސް ތިއޭޓަރ ދެން ސަރުކާރުން ހަވާލު ކުރަން އުޅެނީ ވަރަށް އަވަހަށް. އަދި އަޅުގަނޑު ފެށުމުގެ ކުރިން މި ކުޑަ އެއްޗެއް ރަނގަޅުކޮށްލާން. މޯލްޑިވިއަން އެންޓަޓެއިންމަންޓް ކޮމްޕެނީ ނޫން އިނގޭތޯ، މޯލްޑިވްސް އެންޓަޓެއިންމަންޓް ކޮމްޕެނީ ކިޔަނީ އިނގޭތޯ. އާދެ. އަޅުގަނޑުގެ އޮޅުމެއް އިނގޭތޯ މާ. އާދެ، އާދެ. ދެން މި ކުރު ފިލްމު ފެސްޓިވަލެއް އަޅުގަނޑުމެން އަސްލު މި ދުވަސްކޮޅާ ދިމާކޮށް މި ހިޔާލަށް އައި ގޮތަކީ، މި ރޭވުނު ގޮތަކީ އެކަ މި ދުވަސްކޮޅަކީ ވަރަށް ހަލަބޮލި ދުވަސްކޮޅެއް ދެއްތޯ މުޅި ރާއްޖޭގަ ވެސް. އަދި މަދުން ނޫނީ ނާންނަ ކަހަލަ. އެހެން މި ވަރަށް ގިނަ މި ޕްރޮޑިއުސަރުން ވެސް އަދި ފިލްމު އުފައްދާ ފަރާތްތަކުން ދެކެވޭ ވާހަކަ އަނެއްހެން ރިސާޗެއް ހެދިފަކާ އޮތްކަމެއް އެނގިފަކާ އަނެއް ދެކެވޭ ވާހަކަ އެއްކަލަ މިކަހަލަ ދުވަސްވަރު، ހަލަބޮލި ދުވަސްވަރު ފިލްމް ނުހިނގާނެ ކަމަށް. އެހެން އަޅުގަނޑު ބޭނުމީ އެކަ ރިސާޗެއް ގޮތަށް މި ހަދަން ވާހަކަޔަކީ މި ފިލްމު އެޅުވީމަ، މިކަހަލަ ދުވަސްވަރެއްގަ މީހުން ވަދޭތޯ. އެއީ އެއްކަންތައް. ދެން ދެވަނަ ކަމަކީ އަސްލު ކުރު ފިލްމު އަޅުގަނޑުމެން މި ސެލެކްޓް ކުރި. އޭގެ އެއް މަޤްޞަދަކީ މި ކުރު ފިލްމު އާންމު ގޮތެއްގަ ސިނަމާތަކު ނާޅުވާ. އެހެން ސިނަމާތަކު އަޅުވަން ޕްރޮޑިއުސަރުންނަށް މީގެން ނިކުންނަ ރިޒަލްޓަކުން އެމީހުންނަށް އިތުރު ހިތްވަރެއް ލިބޭނެ އަޅުވަން. އޭރުން އެ ކޮންމެ ގޮތެއް އިންޑަސްޓްރީއަށް އަންނަ އިތުރު ދިރުމަކަށް ވާނެ ދެއްތޯ. އެހެން އެއީ އެއްކަންތައް. ދެން ހަމަ ރަށްރަށުގަ ދެއްތޯ ތިބޭފުޅުން ބައެއް ރަށްރަށުގަ ދެން މާލޭގަ ވެސް ހަމަ އެޅުވޭނެ ވަނީ. މާލޭ މިހާރު އަޅުގަނޑު މި ދައްކަނީ މި އޮލިމްޕަސް ތިއޭޓަރުގަ މާލޭގަ. ދެން ތާ އަތޮޅު ތިމަރަފުށި، ރާ އަލިފުށި، ސީން އަތޮޅު ހިތަދޫ، ދެން ކާފް މާފުށި، ދެން ކާފް ކާށިދޫ. އެ ތަންތަނުގަ މި ދައްކަނީ. ދެން ވަކި ރަށްރަށެއް ތިބޭފުޅުން މިހާރު އަލައިގެން ހަމަ ކަނޑައަޅާފަ ތި އޮންނަނީ ކިހިނެއް ކީއްވެގެންބާއޭ މި ވަކި ރަށްރަށް ތިބޭފުޅުން މި ކަނޑައެޅީ؟ އެ ދެން އެއްކަލަ މި ކުއްލި ގޮތަކަށް ކަހަލަ ގޮތަކަށް މި ރޭވުނީ. އެ ރޭވުނީ ހަމަ މި ދުވަސްކޮޅާ ހަމަ ދިމާކޮށް ދައްކަން ރޭވުނީމަ ވީ ގޮތަކީ އެއްކަލަ މި ގިނަ ރަށްރަށުގަ ވަރަށް ސިނަމާ ނުހުރޭ ރާއްޖެތެރޭ ރަށްރަށުގަ ދެއްތޯ އަތޮޅު ތެރޭގަ. އެހެން ދެން މި އެއްކަލަ އެ މީހުން ވެސް ނުލާހިކު ބުރަކޮށް އެ އުޅެނީ. އެތަންތަނުގަ އުޅޭ ގިނަ މީހުން ނުލާހިކު ބުރަކޮށް މި ދުވަސްވަރު ގޮތުން އާއެކު. އެހެން މިކަމުގަ އުޅޭނެ މި ދިމާވީ ރަނގަޅަށް މިކަން ކުރެވޭނެ މިތަންތަން އެކަނި. އަޅުގަނޑުމެން ކުރި މަސައްކަތު. ވަރަށް ގިނަ މީހުންނާ ގުޅި. އެކަމް ކުއްލިއަކަށް އެމީހުންނަށް ވެސް ކަންތައްތައް ރާވަން އުނދަގޫވަނީ. އެއީ އަސްލު. އަޅުގަނޑުމެން މި ޕްރޮގްރާމް އެދުރުކަމަ ޖަމިއްޔާ ޖަމާއަތްތަކުގެ މައުލޫމާތު ވެސް ވަނީ ގެނެސްދީފަ. ދެން ތިބޭފުޅުން މިކަހަލަ ކަމެއް ކުރިއަށް ގެންދަވާއިރު މި ހަމަ ހުރިހާ ރަށެއްގެ ބޭފުޅުން ވެސް ހަމަ ބޭނުންވާނެ ދެއްތޯ؟ މިފަދަ ފުރުސަތެއްގެ ބޭނުން ހަމަ ހިފާ މިހެން ފިލްމްތައް ބަލާލުމުގެ ފުރުސަތު ބޭނުންވާނެ. ތިބޭފުޅުން އެއްވެސް ވަރަކަށް ވިސްނާފާނެތޯ މި ޖަމިއްޔާތަކާ ގުޅިގެން ދެން ތި ފާހަގަ ކުރި ރަށްތައް ނޫން އެހެން ރަށްރަށަށް ވެސް ހަމަ މި ފުރުސަތު ދިނުން؟ އިތުރަށް ހަމަ މީގެން ނިކުންނަ ނަތީޖާއަކަށް ބަލާފަ އަދި މި ޖަމިއްޔާތަކުން އަންނަ ރެސްޕޮންޑަކުން ނުވަތަ އަޅުގަނޑުމެންނާ ދެއްތޯ އޮންނަ ގުޅުމެއްގެ ގޮތުން ހަމަ އިތުރު ފެސްޓިވަލްތައް ވެސް ނުވަތަ އީދު އެކި އެކި ކަންތައްތައް އަޅުގަނޑުމެން ކުރަން ވަރަށް އޯޕަންކޮށް ވާހަކައެއް. އެ ބޭފުޅުން ބޭނުންވަންޏާ އަޅުގަނޑުމެންނަށް ދެވޭ ކޮންމެ ކަހަލަ އެހީތެރިކަމެއް ވެސް މިކޮޅުން ދޭ ގޮތަށް ހިޔާލުކޮށްގެން އަޅުގަނޑު. މި ފުރުސަތުގެ ބޭނުން ކުރަން ބޭނުންވާ ފަރާތްތައް، އަޅުގަނޑު މިދެންނެވި މި ފިލްމްތައް ބަލާލަން ބޭނުންވާ ފަރާތްތަކަށް ހަމަ ޔަގީނުންވެސް މިހާރު ސުވާލު މާކެއް އުފެދިފަވާނެ. ޓިކެޓް ބައްލަވައިގަންނަން ޖެހޭނެތޯ ނޫނީ ހިލޭތޯ؟ ކޮބާ؟ މީ ހަމަ މުޅިން ހިލޭ. ދެން މީގެ އެއް ސަބަބަކީ އަސްލު މި ވިއްކާފަ ހުރި ފިލްމު ހަގީގަތުގަ. ދެން ވަރަށް ގިނަ މީހުން ބަލާފަ ހުރެދާނެ. އެކަމަކު ހަމަ ސިނަމާގަ އަދި ބަލާއިރު ތަފާތު ވާނެ ދެއްތޯ، އަދި ނުބަލާ މީހުން ވެސް ތިބޭނެ. ދެން އެހެން ވެގެން އެކަންޏެއް ނޫން އަޅުގަނޑުމެން ހަމަ އެއްކަލަ މި ރިސާޗެއް ގޮތަށް މީތީގެ ރިޒަލްޓެއް ނެރެވޭނީ މީހުން ގިނައިން ވަނިއްޔާ ތާ ދެއްތޯ. އެހެން ވަނުމަށް ބާރުއެޅުމުގެ ގޮތުން އެކަން ހިލޭ ވަނުން ހުރިހާ ތަނެއްގަސް ބެލުން. މިސާލަކަށް މިތަނުން ރަށެއްގަ މިރޭ ދައްކަފާނެ އޯޕަން އޭރިއާއެއްގަ ވެސް ދެއްތޯ. ސްކޫލެއްގަ އޭތި އަދި އަޅުގަނޑުމެން ވެސް ފައިނަލް ވާނީ މިރޭއާ ހިސާބަށް ދިޔައިރު. އެހެން ވިޔަސް ހަމަ އައިސް ވެސް ހަމަ ކޮޅަށް ތިބެގެން ވެސް ބަލަންވީ. ދެން ތިއޭޓަރު، ސްކޫލެއްގަ ދެއްކިޔަސް ވެސް ނުވަތަ މާލޭ އޮލިމްޕަހުގަ ހަމަ ހިލޭ ޖާގައިން ވަރަކުން ހަމަ ހިލޭ ދައްކަނީ. ދެން ހަމަ ގޮތަކަށް ރިސާޗެކޭ ދެއްތޯ ދެންމެ ތި ވިދާޅުވީ. ދެން ތިބޭފުޅުން މިތަނަށް ވަންނަނީ ކިހާ އަދަދަކަށްތޯ މީހުން އެ ހުރިހާ ކަމެއް ބައްލަވާނެތޯ؟ ކޮން ފަރާތްތަކެއްތޯ މިކަންތައްތަކުގަ ހަރަކާތްތެރިވާނީ؟ އެ ދެން ހަމަ އަޅުގަނޑުމެން ކޮމްޕެނީގެ ފަރާތުން ހަމަ އެކަން ކުރޭނެ. ދެން އަޅުގަނޑު ހިތަށް އަރާ މި ކުރު ފިލްމް މިހާރު ވިއްކާފަވާ ފިލްމްތަކެއް މި ބައެއް ފަރާތްތައް ވާނެސް މި ފިލްމް ބަލާ. އެހެންނަމަވެސް ހަމަ ދެންމެ ތި ވިދާޅުވިހެން ބޮޑު ސްކްރީންގަ ބަލާލުމާ ވަކިން ގޭގަ ބަލާލުމާ ވެސް ތަފާތު ވާނެ. ކޮބާތޯ މި ފިލްމްތަކުގެ ޕްރޮޑިއުސަރުންނަށް ލިބިގެން ދާނެ ފައިދާއަކީ ތިބޭފުޅުން މިގޮތަށް ސްކްރީންކޮށް ފިލްމް އެޅުވީމަ؟ ޕްރޮޑިއުސަރުންނަށް އެންމެ ބޮޑު ފައިދާއަކަށް ވާނީ އެމީހުންނަށް އިތުރު މާކެޓެއް ހުޅުވުނީ ދެއްތޯ. މީހުން ކޮންމެ ގޮތެއް އައިސް ބަލާކަމަށް ވަންޏާ އެމީހުން އޭރުން ހަމަ ފިލްމު އަޅުވާފަ ފަހުން ވިއްކާ އެ ދެ މާކެޓެއް ހުޅުވަނީ ދެއްތޯ އެމީހުން. އަނެއްކާ އޭރުން އެމީހުންނަށް ޔަގީންކަން ލިބޭނެ އޭރުން ރާއްޖެތެރޭގެ ރަށްރަށުގަ ހަމަ މީތި މާކެޓް ކޮށްފިއްޔާ މީތި ހިނގާނެކަން ދެއްތޯ. އޭތީގެ ޔަގީންކަން އޮންނަ. އަނެއްކާ މީހުން ކިތަންމެ ހަލަބޮލިކޮށް އުޅޭ ދުވަސްވަރެއްގަވެސް މި ދުވަސްވަރު ހިނގާފިއްޔާ ހަމަ ދެއްތޯ ޕޮސިބަލް ދެއްތޯ ހިނގުން. އެހެންވީމަ އެވެސް އެއް ކަންތައް. ތިބޭފުޅުން ތި ހައްދަވާ ރިސާޗްގެ ބޭނުމަކީ އަސްލު ކޮބާތޯ؟ އެއީ ދެން އެއްކަލަ މި އެންޓަޓެއިންމަންޓް ކޮމްޕެނީގެ އެއްކަލަ މަސައްކަތްތަކުގެ ތެރޭގަ މި ފިލްމީ ދާއިރާއިން އަޅުގަނޑުމެންނަށް ކޮށްދެވޭނެ، އަޅުގަނޑުމެންނަކީ ފިލްމް ހަދާ ބައެއް ނޫން. އެކަމަކު އެ ކޮށްދެވޭނެ ހުރިހާ ކަމެއް އެއީ ސަރުކާރު 100% ހިއްސާވާ ކުންފުންޏެއް. ދެން އަޅުގަނޑުމެންނަކީ އަސްލު އަޅުގަނޑުމެންގެ އެންމެ މައިގަނޑު އެއް ކަންތައްތަކުގެ ތެރޭގަ މި ހިމެނެނީ ރާއްޖެ ކަންކޮޅުތަކުގަޔާ މާލޭގަޔާ މި ޒަމާނީ ފެންވަރަށް ސިނަމާ ފަދަ ތަންތަން ހިންގާ އެކަންތައްތައް ކުރުން. އެހެންވީމަ އަޅުގަނޑުމެން އަސްލު ސިނަމާތައް އިތުރަށް ޑިވެލޮޕްކޮށް ނުވަތަ އަތޮޅު ތެރޭގަ ސިނަމާ ހަދަން ވާއިރަށް އަސްލު މިހެން އަންނަ ރިސާޗްތަކުގެ ނަތީޖާ ވަރަށް ބޮޑަށް މުހިއްމު ވާނެ ވާހަކަ. އެހެންވީމަ އަޅުގަނޑުމެން ދެން އެ ރިސާޗެކޭ ދެން އަޅުގަނޑު އަސްލު ދެން ބުނި ކަމުގަ ވިޔަސް މި އެހާ ބޮޑަކަށް އަދި ރިސާޗެއްގެ ގޮތަކަށް ނޫން. އެކަމަކުވެސް ދެން އޭގެ ވައްތަރެއް އިނގޭތޯ. އެ ރިސާޗެއް ފުލް ހަދަންޏާ އަދި އެއްވަރަށް ބޮޑަށް ތައްޔާރުވާން ޖެހޭނެ. އެހެން ދެން ރިސާޗެކޭ ދެން މި ދަންނަވަނީ އަސްލު އޭގެ ވައްތަރެއް މި އިނގޭތޯ. ދެން ތިބޭފުޅުން މި މަސައްކަތް ކުރައްވާއިރު އަޅުގަނޑު ހަމަ ޔަގީން ޕްރޮޑިއުސަރުންގެ ވެސް އެއްބާރުލުން ލިބިގެން ތިބޭފުޅުން މި މަސައްކަތް ކުރެވޭނީ. ކިހާވަރެއްގެ އެއްބާރުލުމެއް ދެއްވާތޯ؟ ވަރަށް ބޮޑަށް، އެކަމަކު ވަރަށް ބޮޑަށް އެއްބާރުލުން ދެއްވާ. މިހާރު މި އަޅުގަނޑުމެންނަށް މި ޕްރޮޑިއުސަރުން ދެއްވާފަ ހުރި ފިލްމްތައް، މިހިރަ މި ފިލްމްތަކަކީ އަޅުގަނޑު ނަން ކިޔާލާނަން. އޭގެ އިތުރުން ވެސް އެހެން މީހުން ބޭނުންވޭ. އެކަމް މި އަޅުގަނޑު މި ޕީރިއަޑުގަ ދެއްކޭނެ ކޮންމެ ގޮތެއް ވަކި އަދަދަކަށް ދެއްތޯ. ކޮބާތޯ އެ ފިލްމްތައް؟ އަޅުގަނޑު މި ފިލްމްތަކަކީ މިހާރު މި ދައްކަނީ މި ހަވަނަ ދުވަހުގެ ރޭ މި ދައްކަނީ ލޮސްޓް އައިލެންޑް، ދެން ދަ ބޯޓް. އެއީ 9 ގަޑި ބަޔަށް 10 ގަޑި ބަޔަށް އެއް ޝޯ. ދެން 8 ގަޑި ބަޔަށް 9 ގަޑި ބަޔަށް އެއް ޝޯ، ދެން 10އަކުން 11އަށް އެއް ޝޯ. ވަކި އުމުރުފުރާއަކަށްތޯ އެ 18 އަހަރު މަތީގެ ފިލްމް މި ރޭގަނޑު މި ދައްކަނީ. އެހެންވެ އެ ވަދެވޭނީ 18 އަހަރު މަތީގެ މީހުންނަށް. ދެން ހަތްވަނަ ދުވަހުގެ ރޭ މި ދައްކަނީ ހުވަފެން. ދެން ނޫނެކޭ ނުބުނާށޭ. ދެން އަށްވަނަ ދުވަހު އެއީ ހުކުރު ދުވަހު، އެ ދުވަހު މެންދުރުފަހު ފުރަތަމަ 2އަކުން މިޝަން 24. ދެން އެރޭ. މި ދެ ފިލްމަކީ މި ކުޑަކުދިންގެ ދެ ފިލްމް. ބޭނުމިއްޔާ ދެން ޖާގަ އޮތިއްޔާ ބޮޑެތި މީހުން ވެސް މައްސަލައެއް ނެތް. އަދި ހަމަ އޭގެން ވެސް ކުޑަކުދިން ގޮވައިގެން އަނެއް މީހުން ވެސް ވަދެވޭނެތާ ދެއްތޯ. ދެން އެކަމަކު މި ދެ ޝޯ ދައްކާނީ ހަމައެކަނި މާލޭގަ. އަތޮޅު ތެރޭގަ ނުދައްކާނެ. އަތޮޅު ތެރޭގަ ދައްކާނީ ރޭގަނޑުގެ ޝޯތައް. ދެން ހުކުރު ދުވަހުގެ ރޭ އަނެއްކާ އެއީ އެއްކޮށް ދައްކާނެ ހުރިހާ ތަނެއްގަ. އޭގަ މި އޮންނަނީ ކުރި އިންތިޒާރުގެ ނިމުން، ދެން އެ ހަނދާނުގަ. އެ ދެ ފިލްމް. ދެން ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ ދެއްތޯ މިފަދަ ކަމެއް ކުރިއަށް ގެންދާއިރު ހަމަ އަޅުގަނޑު ހަމަ ޔަގީން ކޮންމެސް ކަހަލަ މެސެޖެއްވެސް ހަމަ މި ބަލަން ދާ ފަރާތްތަކަށް ތިބޭފުޅުން ދެއްވާނެ. ކޮން ކަހަލަ މެސެޖެއްތޯ ތިބޭފުޅުން ދެއްވާނެ މިގޮތަށް މި ފިލްމްތައް ބަލާލަން ދާ ބޭފުޅުންނަށް؟ ބަލާލަން މެސެޖެއްތޯ ލިބިގެން ދާނީ؟ އާދެ، ދާ ބޭފުޅުންނަށް ދޭ މެސެޖަކަށް ވުރެ ބޮޑަށް އަޅުގަނޑު ބޭނުންވަނީ މި ފިލްމްތައް ބަލަން ވަޑައިގަންނަވާށޭ ވާހަކަ. އެއީ ހަމަ ހިލޭ ލިބޭ ފުރުސަތެކޭ ނުބަލާ ހުއްޓަސް. އަދި ބަލާފަ ހުއްޓަސް ވެސް ހަމަ ދެއްތޯ، ސިނަމާގަ އެކްސްޕީރިއަންސް ކޮށްލަން ވަޑައިގަންނަވާށޭ. ކޮންއިރަކުތޯ މި ފެށެނީ؟ މިރޭ. މިރޭ ފެށެނީ. ދެން ކިހާ މުއްދަތަކަށް ކުރިއަށް ދާނެތޯ؟ އެ ހަމަ މިރެއާ މާދަމާރެއާ އަނެއް ރެއާ. އަށްވަނަ ދުވަހުގެ ރޭ އެއީ ފަހު. ދެން ހަމަ އަޅުގަނޑު ހަމަ ޔަގީން ތިބޭފުޅުން މިހާރު ކުރިއަށް މި ގެންދާ ކުރު ފިލްމް އީދަށް ފަހުގަ ލިބޭ ތަޖުރިބާ ބަލާފަ ހަމަ ކުރިއަށްވެސް ކުރިއަށް ގެންދާ. އެގޮތަށް ރާވާފަތޯ އޮތީ؟ އަދި ދެން މިހާރު ރާވާފަކާ ނެތް މި އެކަމަކު އެ ނޫން އެހެން ކަހަލަ ޝޯތައް ވެސް އަދި ކުރިއަށް އެބަހުރި. ފިލްމް ނޫން އެހެން ކަންތައް. އެހެންވީމަ އަޅުގަނޑު ވެސް އުއްމީދު ކުރަނީ އަޅުގަނޑުމެންނަށް ވެސް ހަމަ މި ފުރުސަތު ލިބިގެން ދާނެ ކަމަށް، އިނގޭތޯ އަޅުގަނޑުމެން ވެސް ހަމަ ބަލާލަން ދިޔުމުގެ ފުރުސަތު ލިބޭނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ މި ޕްރޮގްރާމަށް ތި ދެއްވި އަގުހުރި މައުލޫމާތުކޮޅުތަކާ. އަޅުގަނޑު ހަމަ މި ތިބޭފުޅުން މި ކުރިއަށް ގެންދާ ކުރު ފިލްމް އެއްޗެއް ދަންނަވާ އެބަތޯ ވަގުތު. މި އަޅުގަނޑުމެން މީތި އެކަ މި ސްޕޮންސަ ކުރަން ބޭނުންވާ މީހުންނަށް އެކަ ފިލްމް ތެރޭގަ ދައްކަން ބޭނުންވާ މީހުންނަށް އެ ފުރުސަތު ދެން އިނގޭތޯ. އެހެންވީމަ އެ ވާހަކަ ވެސް ދަންނަވާލަން ބޭނުން. ދެން ކޮން ނަންބަރަކަށްތޯ ގުޅަން ޖެހިވަޑައިގަންނަވާނީ؟ އެ ހަމަ ގުޅާލީމަ ރަނގަޅުވާނެ ހަމަ މި 7764511. އެހެންވީމަ ހަމަ ސްޕޮންސަ ކުރަން ބޭނުންވާ ފަރާތްތަކުން މި ނަންބަރަށް ގުޅާލީމަ ތިބޭފުޅުންނަށް ހަމަޖެހިގެން ދާނެ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ވެސް ވަރަށް މުހިއްމު މައުލޫމާތެއް، ވަރަށް އުފާވެރި ހަބަރަކަށް ވެސް ވެގެން ދާނެ. އެއީ ރަށްރަށުގަ ތިއްބަވާ ބޭފުޅުންނަށް މި ފިލްމް ފިލްމްތައް ބަލާލުމުގެ ފުރުސަތު ލިބިފަ ނުވާ ފަރާތްތައް ވެސް އުޅޭނެ. އެހެންވީމަ މި ރަށްރަށުގަ މި ފުރުސަތު ހުޅުވިގެން ދިޔައިމަ ގިނަ ފަރާތްތަކަށް މި ފިލްމްތައް ބަލާލުމުގެ ފުރުސަތު ހުޅުވާލެވިފަ މިވަނީ ހަމަ ހިލޭ. އެހެންވީމަ ވީހާވެސް ގިނަ ފަރާތްތަކުން މި ކުރު ފިލްމްތައް ބަލާލުމަށް ހަމަ ވަޑައިގަންނަވުން އެއީ މޯލްޑިވްސް އެންޓަޓެއިންމަންޓް ކޮމްޕެނީގެ އެދުމެއް. ދެން މީގެ އިތުރުން ހަމަ މި ފިލްމް ސްކްރީން ކުރާ ވަގުތު ސްޕޮންސަރ ކުރަން ބޭނުންވާ ފަރާތްތައް ވާނަމަ، 776541111 ނަންބަރު ފޯނަށް ގުޅުއްވަންވީ. ގުޅުއްވީމަ މި ކަންތައްތައް ވެސް ހަމަޖެހިގެން ދާނެ ކަމަށް މޯލްޑިވްސް އެންޓަޓެއިން ކޮމްޕެނީގެ ޑިރެކްޓަރ ދެންމެ އަޅުގަނޑުމެންނަށް މި މައުލޫމާތު ވިދާޅުވި. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ސްޕޮންސަރ ކޮށްފަ ވަނީ ވަތަނިއްޔާއިން. އެހެންވީމަ މިވަގުތު ވަތަނިއްޔާއަށް ވަގުތުކޮޅެއް ހުސްކޮށްލާނަން.